అమ్మ మాట వినిపించటం లేదు, నాన్న ముఖం కనిపించటమే లేదు, తమ్ముడో అక్కో పక్కన పడుకున్నట్టే అసలే లేదు, ఊరికి వెళ్ళాలని ఎంత మాత్రమూ అనిపించడం లేదు. అక్కడ నానమ్మ లేకదూడకు కట్టిన గంట శబ్దమే వినిపించలేదు. చిన్నాయన కొడుకుతో ఆడిన బొంగరం మాట గుర్తుకు రావటం లేదు. భోగి రోజు చెయ్యి కాలితే అరచేతికి నెయ్యి రాసిన అత్త ఎవరో గుర్తుపట్టడం కష్టంగా ఉంది. సెల్లు ఒక్కటే చెలిలాగా కనిపిస్తోంది, సెల్లు ఒక్కటే చెలిమిలాగా తోస్తోంది. పాఠశాల బెల్లు వినిపించడం లేదు, అయ్యవారి పాఠం తలకెక్కడం లేదు. బెంచిమేట్ అల్లరి రుచించలేదు, ఎదురు బెంచి అమ్మాయి డ్రస్సు ఏ రంగో గుర్తుపట్టడం కష్టంగా ఉంది. ఆన్సర్ చెప్పలేదని చెంపదెబ్బ కొట్టిన నేస్తం చెయ్యి ఎలా నా చెంపను తాకిందో స్పర్శ కూడా లేదు. సెల్లు ఒక్కటే చెలిలాగా కనిపిస్తోంది, సెల్లు ఒక్కటే చెలిమిలాగా తోస్తోంది. అవ్వ చేసిన మురుకులు, తాత చెప్పిన తాటి నుంజులు నా నోటికి ఆనడం లేదు. అదే పనిగా పొగిడే అమ్మ లక్కల ముచ్చట్లు నా మనసును అంటనే లేదు. సెల్లు ఒక్కటే చెలిలాగా కనిపిస్తోంది, సెల్లు ఒక్కటే చెలిమిలాగా తోస్తోంది. సాహితీ సమావేశంలో మనసును తాకే ఒక్క మాట తూటాలా తగులుతున్నా చలనమే లేదు. సినిమా థియేటర్లో ద్రవింపజేసే సన్నివేశం కదులుతున్నా నాలో కదలకే లేదు. ఫ్రెండ్ యాక్సిడెంట్లో వెళ్ళిపోయాడని తెలిసినా ముఖంలో రియాక్షన్ లేదు. సెల్లు ఒక్కటే చెలిలాగా కనిపిస్తోంది, సెల్లు ఒక్కటే చెలిమిలాగా తోస్తోంది. అవతల నిజం ఒకటి నిప్పులా కనిపిస్తున్నా ఇన్స్టాగ్రామ్లో రీలుగా నడిచే ఊరమాస్సు డైలాగు పడిపోయేలాగా నవ్విస్తోంది. బాగా చదివి మంచి మార్కులు ఎందుకు రాలేదో అర్థం కాక ఆందోళనతో ఆత్మహత్య చేసుకుంటున్న మిత్రుడు ఊపిరి ఉయ్యాలలోని వేదన ఏమాత్రం తలకెక్కడం లేదు. సెల్లు ఒక్కటే చెలిలాగా కనిపిస్తోంది, సెల్లు ఒక్కటే చెలిమిలాగా తోస్తోంది. నా కంటిని, నా చెయ్యిని, నా మనసుని, నాలో స్పందనని అంతటినీ గుట్టు చప్పుడు కాకుండా లాగేసుకొని నన్ను బానిసగా చేసుకున్న సెల్లు ఒక్కటే చెలిలాగా కనిపిస్తోంది, సెల్లు ఒక్కటే చెలిమిలాగా తోస్తోంది.